ఇప్పటిదాకా మిత్రులు అందరూ మాట్లాడారు కాబట్టి నేను కూడా ఎక్కువ టైం తీసుకుని రెండు పాయింట్స్ నిర్మల్ జిల్లాకు సంబంధించి మాత్రమే మాట్లాడతాను. హలో, మన నిర్మల్ జిల్లాలో పోడు భూముల సమస్య చాలా తీవ్రమైన పరిస్థితిలో ఉంది. ఎందుకంటే చెప్పాలా, గవర్నమెంట్ సాగు చేసుకునే వారందరికీ పట్టాలు ఇస్తామని చెప్పినప్పటికీ కూడా నిర్మల్ జిల్లాలో ఆ పరిస్థితి ఎక్కడ కూడా లేదు. ఎప్పుడో 30 సంవత్సరాల క్రితం నాడు సాగు చేసుకున్న వాటికి పట్టాలున్న వాటికి గుట్టల పొంటి వరుల పొంటి ఉన్న భూములను ఫారెస్ట్ అధికారులు మీరు వీటిని మేము పట్టాలు ఇస్తున్నట్టు సర్వేలు చేసుకుపోతామని వచ్చి గూడెల పొంటి గ్రామాల పొంటి వచ్చి మన వాళ్ళందరికీ ఇబ్బందులు పెట్టే సందర్భాలు ఉన్నాయి. ఫారెస్ట్ అధికారుల తీరు చాలా విమర్శకరమైనది. ఎందుకంటే సాగు చేసుకునే వారికి పట్టాలు ఇవ్వరు. 30 ఏళ్ల సారి సాగు చేసుకుంటే పట్టాలు ఉన్న వారికి పట్టాలు ఇస్తామని వస్తుందంటే ఈ గవర్నమెంట్ ఎంత మంచిగా ఆలోచించిందంటే చూడండి, మీకు పట్టాలు ఉన్నాయి కాబట్టి మళ్ళీ మీకు పట్టాలు ఇస్తున్నాం, వేదిక మీదకి మేము ఆదివాసులందరికీ పట్టాలు ఇచ్చినట్టు కనిపిస్తుంది అని చెప్పి దుర్మార్గమైన ఆలోచన చేసింది. ఈ ఫారెస్ట్ అధికారులు కూడా వారి కార్యకర్తల కంటే హీనంగా వ్యవహరించడం జరుగుతుంది. ఈ రోజు మేము ఒక్కడే చెప్తున్నాం, అయ్యా ముఖ్యమంత్రి గారు, నువ్వు ఎక్కడున్నా ఈ మీడియా ద్వారా మీకు సందేశం ఇస్తున్నాం. నువ్వు చచ్చిందాకైనా ఆదివాసులకు పట్టాలు ఇచ్చే పరిస్థితులు కొడతలేవు. నువ్వు ఖచ్చితంగా నేను కుర్చీ మీదకి దించి మళ్ళీ వేరే వాళ్ళు వచ్చే వరకు పట్టాలు వస్తే రావో తెలియదు, కానీ నేను గద్దె మీద దించడం మాత్రం ఈ ఆదివాసులకు ఒక కంకణం కట్టుకున్నామని చెప్పి తెలియజేస్తున్నాను ఖచ్చితంగా. ఎందుకంటే వలసవాదులను పట్టుకొని పక్క పొంటి పిర్ర వీగినట్టు వీగుతున్నామేమో కానీ మేము సహించం. నువ్వు ఆదివాసులను వలసవాదులను పేరు పెట్టావు. ఈరోజు గుత్తి కొయ్యలను ఒక మంత్రి రాథోడ్ సత్యవతి ఏమైందంటే వాళ్ళు ఆదివాసులు కారు వలసవాదులు అంటున్నారు. తల్లి, నువ్వు ఏ జిల్లా నుంచి వచ్చావు, ఏ ఆదివాసి వ్యక్తిలో పుట్టావు, నీ దగ్గర ఉన్నదా అని అడుగుతున్నారు పత్రం. నువ్వు వచ్చిందా వలసవాడి, నువ్వు ఒక మంత్రి అయినావు, ఏ రకంగా మంత్రి అయినావు? దొంగ సర్టిఫికేట్ తీసుకొని ఈ ఒక దొంగ కలిసి డిఎన్టీ ద్వారా తీసుకొచ్చి మీరు ఆదివాసి వ్యక్తులలో కలిపితే ఈ రోజు మంత్రి పదవి తీసుకున్నావు. కాబట్టి ఖబర్దార్ సత్యవతి రాథోడ్, అవసరమైతే భౌతిక దాడులు చేయడానికి కూడా సిద్ధంగా ఉన్నాం. వలసవాదాల అమల పైన మేము తిరగబడితే నేల మొత్తం ఎర్రబడుతుంది, మా రక్తమే ఎర్ర రక్తం. ఇక్కడ 100 మంది ఆదివాసి గుర్తు బిడ్డలు పాదాలు అర్పించారు, వాళ్ళతో పాటు మేము కూడా సిద్ధంగా ఉన్నాం తిరగబడడానికి కోసం అని ఈ ముఖంగా తెలియజేస్తూ అన్ని జిల్లాలలో సాగు చేసుకుంటున్న పోడు భూములకు మాత్రమే సర్వేలు నిర్వహించి పట్టాలు ఇవ్వాలని డిమాండ్ చేస్తున్నాం. పాత భూములకు పట్టాలు ఇస్తామంటే సహించేది లేదు. నిర్మల్ జిల్లాలో ఇదే కొనసాగుతుంది. మరి ఇతర జిల్లాల పరిస్థితి ఎలా ఉందో తెలియదు, కానీ పాపం చాలా మంది గూడెల నుంచి వచ్చి మాకు వివరించడం జరుగుతుంది. మాకెవరు కూడా పట్టాలు ఇవ్వట్లేదు, సాగు చేస్తున్న పట్టాలు ఉన్న వాడికి పట్టాలు ఇస్తామనే పరిస్థితి తీసుకొస్తున్నామని చెప్పి మా దృష్టికి తీసుకొచ్చారు. అయ్యా మేము ఒక్కడే చెప్తున్నాం, ఎక్కడైనా చూడండి గవర్నమెంట్ ఆఫీసులో అన్ని రాతోళ్ళు జాదవులే నాయకులే తప్ప ఎక్కడ కూడా ఆదివాసీ బిడ్డలు లేరు. మా నిర్మల్ జిల్లా అయితే మరీ ఘోరమైన పరిస్థితి. ఏడవైనా నమ్మడే నాయకుడే, ఏ సమస్య చెప్పుకున్నా వినలేని పరిస్థితి. ఇలా కలెక్టర్ గారు కూడా రవి నాయక్ అని ఒక కలెక్టర్ రాబోతున్నాడు త్వరలో, కానీ ఇక్కడ ఉన్న కలెక్టర్ పైరవ్ చేసుకుంటున్నాడు. నేను ఇక్కడ నుంచి వెళ్ళాను, ఇది ఆర్థికమైన జిల్లా, ఆర్థికం పోతుంది అనుకుంటున్నాడు. అలాంటి పరిస్థితి ఏర్పడింది. ఎవరు వచ్చినా సరే దోచుకోవడానికి ప్రయత్నించడం తప్ప న్యాయం చేసే పరిస్థితులు లేరు. ఇలా ఆదివాసుల పరిస్థితులు తయారైంది. నేను గతంలో కడెం దస్తరాబాద్ గ్రామాలలో ఇప్పటికి కూడా కరెక్ట్ లేని పరిస్థితి. కానీ మన ఆదివాసీ నాయకులను ఎన్నుకున్నప్పటికీ కూడా మన సమస్య పరిష్కరించడంలో వాళ్ళు విఫలమే అయిందని చెప్పి తెలియజేస్తున్నాం. దయచేసి మీరు మా ఓటుతోని మా గెలిచి కూడా మా గుడిలకు పనిచేయలేని పరిస్థితిలో ఉన్నారు. ఇప్పటికైనా నేను విజ్ఞప్తి చేస్తున్నాను, అయ్యా మీరు ఎక్కడున్నా సరే మన గుడిలున్న మన ఆదివాసీ బిడ్డలను చూసుకోండి అని చెప్పి తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన ప్రజలందరికీ ధన్యవాదాలు తెలియజేసుకుంటాను.